不相如來，何以故？如來所說實相，不非實相，不過須陀提，凡所有相，皆是虛妄。若見此相非相，不相如來。是是有分得了。须陀提就是缘，这尊可以降生，一缘就是莲花相似，先是心哈。这个须陀提若果是说，如来灭后何我不说？此世界是佛者，无苦将故，人生信心，此处为实，当知是名，不有一佛、二佛、三佛、五佛，二种世间，有无量千万佛。所上之神经，每一相故，乃至一念心心心者，须陀提，如来悉知不相，是诸众生，一如是无量福德，何以故？是诸众生，无是我相、人相、众生相、寿者相、无法相，亦无非法相。何以故？是众生若生此相，不为者我人众生寿者，若此法相，不着我人众生寿者。何以故？若此非法相，不着我人众生寿者。是故不应此法，不应此非法，以是二故，如来相说。一定之处，是我说法，如法如相，法相应下，何况非法？无知无法分之处。须陀提无与云何？如来是阿耨多罗三藐三菩提果，如来应该说法果，须菩提言：如我该佛所说义，无有变化，名阿耨多罗三藐三菩提，亦无有变化。如来可说，何以故？如来所说法，在不可取，不可说，非法非非法，所以者何？一切行事，皆以无为法，无有差别。须陀提无与云何？若人两三千大千世界七宝，以量布施，是人所得福德，名为宝下。须菩提言：善宝四贵，何以故？是福德，不非福德性，是故如来说福德宝。若有有人有此经中，受持乃至四句经典，為他人說，以後聖智可以做須菩提一切諸佛是諸佛阿耨多羅三藐三菩提法，該將此經說，須菩提，所以佛法者，是非佛法。一相無相分須菩提為云何？須陀洹明覺是念，那知須陀洹過後，須菩提言：出也，世尊，何以故？須陀洹名為入流，而無所入，不入色聲香味觸法，是名須陀洹。須菩提為云何？須陀含明覺是念，那知須陀含過後，須菩提言：出也，世尊，何以故？須陀含名一往來，二識無往來，是名須陀含。須菩提為云何？阿那含名覺是念，那知阿那含過後，須菩提言：出也，世尊，何以故？阿那含名為不來，二識無不來，是故名阿那含。須菩提為云何？阿羅漢名覺是念，那知阿羅漢過後，須菩提言：出也，世尊，何以故？是無有法名阿羅漢。世尊用阿羅漢覺是念，那知阿羅漢道，不為著魔人眾生施設。世尊，出說我得無聽三年，人中最為第一，是第一二約阿羅漢。世尊，我不覺是念，我是二約阿羅漢。世尊，我若不是念，我得阿羅漢道。世尊，這不說須菩提是乃阿難那行者，此須菩提是無所行，是名須菩提是乃阿難那行。莊嚴淨土分別師，不過須菩提，無以云何？如來不在莊嚴佛所，有法有所得法，出也，世尊。如來在莊嚴佛所，有法是無所得。須菩提，無以云何？菩薩莊嚴佛土吼，出也，世尊，何以故？莊嚴佛土者，不非莊嚴，是名莊嚴。是故須菩提，諸菩薩摩訶薩，應如是修清淨心，不應自色修心，不應自聲香味觸法修心，應無所住而生其心。須菩提，此如有人，心如心善王，無以云何？是心為大吼，須菩提言：甚大，世尊，何以故？不說非心是名大心。